పెట్టుకోని ఇక చూసురా నా రంకులేసాము నా గయ్యాడేసాము భర్తకు భార్యను వాపాలే భార్యకు భర్తను వాపాలే పుట్టు పుట్టు అంటే ఆగో ఇద్దరు దేశం లోపల వచ్చింది అయ్యా ఓ పెద్దలారా చక్రవర్తి కచ్చిరి మీద ఉన్నవాడు చక్రవర్తిని చూసిండు చక్రవర్తి వేటికి వచ్చేవాడికన్నా కచ్చేరి మీద కూర్చున్నాడు దేవేంద్రుని కళ్ళ చూసి ఎవరయ్యా నువ్వు ఒరే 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 ఇంత గౌరంతము ఇంత మహంకారమా వారి నేను ఏర్పడతలేనారు 12 ఫీట్ల హాకు అని బాగుంది పెద్ద పిల్ల మెడలేసుకొని పేరు రాసుకుంటే చదివి నువ్వు పలాను అని నేను ఏర్పాటు చేస్తలేవు 3 పీరికిసల పొడవులేవు నువ్వు ఆధార్ బాబు 3 బీరు సీతల పొడుగు దోపాసలు ఈ పసల కంటే కదగాను అరే నా పేరు దేవాహింద్రునివా దేవేంద్రుడు అని ఎప్పుడు చెప్పానో గుండెలకు వెళ్ళు అన్నయ్య కార్యాలు 3 పాలు 6 పనులు వస్తుంది ఏర్పడతలేదురా జనందరూ చూసుకోరా రంగం దేవేంద్ర మహారాజా అని కచ్చిరి మీదకెళ్ళేసి అటువంటి దేవేంద్రుని తోలికచ్చి సింహాసనం మీద ద్రోహించిందయ్యా ఆ దేవేంద్రుణ్ణి కూర్చోతా దేవేంద్ర దేవేంద్ర ఏమిటయ్యా దేవేంద్ర దేవేంద్ర ఏమిటయ్యా దేవేంద్ర మహారాజా చక్రవర్తి నడించవండి ఆకాశానికి కాలు రావుతంలో పిచ్చి గాడి కొడుతా నా దగ్గరున్న దేవంశని తోటి ఎటువంటి కానీ పిల్లలు మాట్లాడతారంటే విదర్భ దేశం లోపల భీమరాజు బిడ్డ దవయంతి దేవిని ఆగో దేవంశ కలిపింది ఆట ఒకరి వీరి మనసు ఒకరు కలుపుకున్నారు ఆట ఆ పిల్ల పుట్టినాడ నేను పేరు పెట్టుకొని పుట్టుకూసాలు ఓడికి చచ్చినా ఇప్పుడు ఏగిరంగా వెళ్ళిపోయి దవయంతి దేవి నీకు నేను భర్తను కాదు నిన్ను చేసుకునేవాడు దేవేంద్రుడు నా మీద మనసు కొట్టేందుకు నువ్వు చెప్పే మంచి మాట ఒకవేళ చెప్పి రాకపోతే ఎన్ని రోజులకున్న భర్తకు భార్యను ఆపుతా భార్యకు భర్తను ఆపుతా తల్లికి పిల్లను ఆపుతా పిల్లకు తల్లిని ఆపి చెట్టుకొక్కల గుట్టకొక్కల వేసి మీ బతుకులు కాకులు చెప్పిన ఇత్తారు చేయకపోతే నా పేరు దేవేంద్రుని కాదురా వారి పోతవా గౌరంత మహారా అగజూడు అవలాల ఎక్కలాల అలకించ తాతలాల అన్నలాల తమ్ములాల అమ్మా దేవేంద్రుని మాటలిన వరకల్లా ఆ గుండెల బండెత్తేసినట్టాయనా ఆ చక్రవర్తి రాజుకో ఓ తండ్రి దేవేంద్ర మహారాజా నేను అంశ కలిపిన జంట మా జంట ఆనందమైన జంట అని సంబరపడ్డా నేను సంతోషపడ్డా ఎన్నో ఆశలు మా ఆశలు మేము పెట్టుకున్నావు తండ్రి మా ఆశలు వాడి ఆశలు ఎత్తవా తండ్రి ఏమిటయ్యా దేవేంద్ర
మహారాజా ఏమిటయ్యా దేవేంద్ర మహారాజా నా ఏమిటయ్యా దేవేంద్ర మహారాజా నా ఏమిటయ్యా దేవేంద్ర మహారాజా నేను ఒక్క మాట చెప్పుతున్నా దేవేంద్ర ఒక్క మాట చెప్పుతున్నా దేవేంద్ర మాట మన సందు పెట్టు ఓ నాయనా నా మాట మన సందు పెట్టు ఓ నాయనా నేను కావాలని ఆ పిల్ల వేడి పోలేదు తండ్రి కావాలని ఆ పిల్ల నా దగ్గరికి వచ్చి నా మీద మనసు పడలేదయ్యా ఎక్కడికి వెళ్ళి వచ్చింది దేవాంగరి వల్ల మేము మనసులు దూరాన ఉన్నా మా మనసును ఏకం చేసి మమ్మల్ని ఇద్దరాలు ఒకరి లెక్క చేసి నా ముచ్చట ఆమెకు చెప్పి ఆ ముచ్చట నాతో చెప్పి ఆ ఇద్దరికి ఆ పక్షి సంబంధం చూసి వల్ల పెళ్లి చేస్తానని చెప్పిందయ్యా నీ మాట పట్టుకొని నేను వెళ్ళిపోయి ఓ దమయంతి నా మీద మనసు కొట్టేసుకొని నేను వేసుకునే తోడు ఆ ఓ దేవేంద్ర మహారాజాని నేను ఒక్క మాట అంటే ఆ పిల్ల మనసు ఎంత బాధపడుతుందో ఆ దమయంతి ఎంత ఏడుతుందో ఇక ఇది నీకు న్యాయమేలా దేవేంద్ర ఇది నీకు న్యాయమేలా దేవేంద్ర ఇది నీకు ధర్మమేలా దేవేంద్ర ఇది నీకు ధర్మమేలా దేవేంద్ర ఇది నీకు ధర్మమేలా దేవేంద్ర ఇది నీకు ధర్మమేలా దేవేంద్ర ఏంటిదిరా ఏమో గుసగుస ఏమో ఏడుతన్నవేమురా నేను పోయి ఒకవేళ గిట్లా నేను వేసుకునే ఆ భర్త ఆ దేవేంద్రుడని అంటే ఆమె ఎంత బాధపడుతుందో నువ్వే గంత బాధపడుతున్నావంటే నేనెంత బాధపడాలిరా చిన్నప్పటి కంచెల్ని నేను ఆ పిల్ల పుట్టిన కంచెల్ని పేరు పెట్టుకొని పుట్టు పూసాలు తొడిగించుకొని వచ్చిన వాడిని పోతవా పోవురా పోక పిల్లని పోకపోయినవనుకో ఎన్ని రోజులకున్న భర్తలకు భార్యలు వాపుతా భార్యలు భర్తలు వాపి మిమ్మల్ని సర్వనాశనం చెప్తారు రాజ్యం అంతా అగ్గి బొగ్గులకి పోయి దేవాన దేవతలతో పెట్టుకుంటాను నువ్వు కొడుక దేవేంద్రుతో నోడేవాడు పైకి రాలేదు కొడుక బొమ్మ అని చెప్పే వరకల్లా గదగద వణికిండు గౌరపడ్డాడు చక్రవర్తి మహారాజు అయినా వల్ల దేవేంద్రంతో పెట్టుకుంటే నేనుంటానా అవి అన్నడా శరణయ్య నువ్వు ఇక్కడనే ఉండు మేము అడ పట్టుకొని పోయి నువ్వు చెప్పినట్టే చెప్పేస్తానా అని అవి దమయంతి వేడికస్తున్నాడే ఆ చక్రవర్తి ఏడేడు మెడలకు వచ్చే వరకల్లా ఏడుగురు దాసి వాళ్ళు వాళ్ళు ఏడుగురు దాసలు ఏడుగురు దాసలు పెద్ద ఎప్పుడు కావాలన్నారో ఏడుగురు దాసలు చూసిండ్రు అయ్యా మీది ఏ ఊరు మీ ముఖం నాకు తెలియదు నా ముఖం మీకు తెలియదయ్యా ఎవరయ్యా మీది ఏ రాజ్యం ఏ దేశం అంటే దేశవేలవాడు నా పేరు వీరసేన మహారాజు కన్న కొడుకును నా పేరు చక్రవర్తి రాజును మీ తల్లి దుర్సాని దమయంతి దేవి రమ్మన్ను అన్నాడు చక్రవర్తి మహారాజు వచ్చిందని ఒక్క మాట చెప్పుకోండి బిడ్డలారా ఒకవేళ ఇట్లా చక్రవర్తి మహారాజు వచ్చిందని అంటే ఆ దమయంతి ఎగిరి గంతేసుకుంటే కత్తది మీరు పోయి ఒక్క మాట చెప్పుకుంటుంది అప్పుడు ఆ మాటలు విన్న ఏడుగురు దాసొల్లు గిదగిద ఉరికొచ్చిండ్రు ఓ తల్లి దమయంతి దేవి నిన్ను చేసుకునేవాడు ఆగో చక్రవర్తి మహారాజు వచ్చిండు ఆ గొర్ర ఆ తల్లి గలమల్ల పెద్ద దర్వాజ ముంగట నిలబడ్డాడు అన్నారు అనే వరకు దమయంతి దేవి సంబరపడ్డది ఈ వరకు నేను చక్రవర్తి ముఖం అనేది చూడలేదు దేవంశ చెప్పంగానే నేనిన్నగా అని వరకు అయిన చూడలేదా అని కానాడు ఆ దమయంతి దేవి గిద సంబరపడుకుంటా సంతోషపడుకుంటా ఆకో చక్రవర్తి దేనికి వస్తున్నదాట ఓ పెద్దలారా వేసుకునే వాళ్ళు వస్తున్నాడా అని సంబరపడుకుంటా సంతోషపడుకుంటా దేవి సంబరపడుతున్నదో సంతోషపడుతున్నది సంబరపడుతున్నదో సంతోషపడుతున్నది సంబరపడుతున్నదో సంతోషపడుతున్నదా సంబరపడుతున్నది సంతోషపడుతున్నది కాబోయే భర్త పాల
దేవేంద్ర